హాయ్ గైస్, Day-63 ఆఫ్ డైలీ వ్లాగ్ అయితే స్వాగతం. యాక్చువల్లీ నన్ను అయితే సోఫాస్ తీసుకున్నమాట. వచ్చారు మన రోడ్ మీద అమ్ముతున్నారు. డాడీ ఆఫీస్ లో బాగుంటది కానీ అయితే తీసుకున్నమాట ఒక సెట్ అయితే. నేను తీసుకున్న లేదో చాలా మంది అయితే వచ్చారు అక్కడికి. ఆ సెట్లు కూడా మొత్తం అయిపోయి మార్నింగ్ అయితే మా ఫ్రెండ్ ఎయిర్పోర్ట్ కి రమ్మన్నాడు. అందుకనే ఇంకా కార్ లో ఫ్యూల్ కొట్టించేసి ఎయిర్పోర్ట్ కి వెళ్ళిపోయి, ఎందుకంటే వాళ్ళు ఇంకొక ఫ్రెండ్ అయితే వస్తున్నారు అనమాట. సో వాళ్ళు నచ్చుతా పర్ణ దింపాలని సరైన ఎయిర్పోర్ట్ కి వెళ్ళిపోయాను. మధ్యలో యాపిల్ గార్ప్లే అయితే హ్యాండ్ ఇచ్చింది నాకు హెల్త్ అయితే బాగలేదు అనమాట. సో దానివల్ల వాసోర్ అయితే డల్ గా ఉంది. రేపు నుంచి అయితే కొంచెం మంచిగా ఇవ్వడానికి ట్రై చేస్తాను. ఖచ్చితంగా లేదు మన పాత రెడీగో కార్ అయితే కనిపించింది అనమాట. ఇంకా హెయిర్ అయితే బాగా పెరిగిపోయిందని హెయిర్ కటింగ్ అయితే వెళ్ళాను అనమాట. మొత్తం నిండిపోయారు. సరే ఇంకా బైక్ వాష్ కి అయితే బ్రౌన్ బుల్ కి అయితే తీసుకొచ్చిన బైక్ వాష్ అయిపోయింది. లోపల మన పీజే అయితే వచ్చాడు. హలీం తిందాం అన్నాడు. సరైన స్టార్ట్ అయిపోయి ఫస్ట్ స్నోగర్స్ కి అయితే వచ్చాం. స్నోగర్స్ ఆడిసిన తర్వాత హలీం కి అయితే వెళ్ళాం అనమాట. హలీం ఎక్కడో కాదు, మన వైజాగ్ లో బాగా ఫేమస్ అయిన లజీజ్ కి అయితే వచ్చాం. ఇక్కడ వచ్చేసరికి హలీం 200 180 అనమాట. పర్లేదు ప్రైజెస్ అయితే. ఇంకా తినేసి అయితే ఇంటికి వెళ్ళిపోయాం.